หิมะถล่ม ฝ่าลงมาเบิ่ง คิดว่าจะเบิดไปแล้ว ยังมีอีกอยู่ เมื่อคืนนี้หิมะ หิมะวะ หิมะถล่มลงมา หนาวนะมื้อนี้ข้างนอกนี่ หนาว มา น้ำหยดลงมาเป็นน้ำแข็งเลย รู้สึกว่าข้างนอกเป็นน้ำแข็งนะ อากาศเย็นมากเลย วันนี้เย็นที่สุดเลย ยังปิวๆ ลงมาอยู่ เบิด สิเบิดก็บ่เบิดจักเทื่อ บ่มีหยังดอก มันหนาว โอ้ โรงหนังนั่น มองเห็นขาวๆ นั่นโรงหนัง บ่แม่นโรงหนัง หนังกลางแปลง เป็นหนังกลางแปลง นี่ หนังกลางแปลง หนังแล้วก็คนมานั่งอยู่ในรถ ถ้าหน้าร้อนก็เอาสาดมาปูนั่งเบิ่ง โอ้ เสียงลม โอ้ย หนาวแฮง รถเกรดทาง รถเกรดหิมะ พาย่างเบิ่งรอบบ้าน พาย่างดูอากาศหนาว หนาวแฮง ร้านไอติมก็เปิดแล้วเด้ ร้านไอติมเริ่มเปิด เปิดได้ 2 อาทิตย์ละ พออากาศอุ่นแล้วก็ร้านไอติมก็เปิด โอ้ แต่ว่าหนาวแฮงเนาะพี่น้อง หนาวคัก อันนี้ติดร้าน ใกล้ร้านไอติม ใกล้ร้านไพช็อปเปอร์ ใกล้ร้านที่เขาขายหลายอย่าง พวกเสื้อผ้าก็มี หนาวเย็นคัก แดดกำลังออกเลย ตะเว็น โรงหนัง เป็นบ้านดีกว่า หนาวแฮง